పాడేద స్తుతి గానము కొనియాడేద నిర్నామము పాడేద స్తుతి గానము కొనియాడేద నిర్నామము నీవే రాజాని సన్నిధిలోనే ఉంటానయ్యా ఆరాధిస్తూ బ్రతికేస్తానయ్యా రాజాని సన్నిధిలోనే ఉంటానయ్యా ఆరాధిస్తూ బ్రతికేస్తానయ్యా
నా దేవా రారాజువైన యేసయ్యా కోటి స్వరముల స్తుతించిన కోటి స్వరముల స్తుతించిన కదివి తీరదు నా మనసునా కదివి తీరదు నా మనసునా ఆరాధనా స్తుతి ఆరాధనా స్తుతి ఆరాధనా రాజు
స్తుతి ఆరాధన ఆరాధన స్తుతి ఆరాధన హల్లెలూయా. ప్రార్థన చేసుకుందాం. ప్రతి ఒక్కరు కూడా మోకరించినట్లయితే మహిమోన్నతుడా నీకు వందనాలు, మహిమోన్నతుడా నీకు వందనాలు. పరిశుద్ధాత్మ యెహోవా నీకు ఉత్తరం ఇచ్చును గాక. యాకోబు దేవుని నామము నిన్ను ఉద్ధరించును గాక. పరిశుద్ధ స్థలములో నుండి ఆయన నీకు సహాయము చేయును గాక. సియోనులో నుండి నిన్ను ఆదుకొనును గాక. ఆయన నీ నైవేద్యములన్నిటినీ జ్ఞాపకము చేసుకొనును గాక. నీ దహన బలులను అంగీకరించును గాక. నీ కోరికను సిద్ధింపజేసి నీ ఆలోచన యావత్తును సఫలపరచును గాక. యెహోవా నీ రక్షణను బట్టి మేము జయోత్సవము చేయుచున్నాము. మా దేవుని నామమును బట్టి మా ధ్వజమెత్తుచున్నాము. ఈ ప్రార్థనలన్నీ యెహోవా సఫలపరచును గాక. యెహోవా తన అభిషక్తుని రక్షించునని నాకిప్పుడు తెలియను. రక్షణార్థమైన తన దక్షిణ హస్తబలము చూపును. తన పరిశుద్ధ ఆకాశములో నుండి అతనికి ఉత్తరమిచ్చును. కొందరు రథమును బట్టి కొందరు గుర్రమును బట్టి అతిశయపడుదురు. మనమైతే మన దేవుడైన యెహోవా నామమును బట్టి అతిశయపడుదుము. వారు కృంగి నేల మీద పడి ఉన్నారు. మనము లేచి చక్కగా నిలుచున్నాము. యెహోవా రక్షించుము. మేము మొర్రపెట్టినప్పుడు రాజు మాకు ఉత్తరం ఇచ్చును గాక. పరిశుద్ధ వాక్యం దేవుడు దీవించును గాక.